హరే కృష్ణ అండి అందరికీ. సో 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాము. హరే కృష్ణ. సో భగవద్గీత అవగాహన కార్యక్రమంలో ఈరోజు మనము 4వ రోజులో ఉన్నాము. ఈ 4వ రోజు భగవద్గీత యథాతథములోని 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనం చూడబోతూ ఉన్నాము. సో మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ అండి అందరికీ. సో ఈరోజు మనము ఇస్కాన్ మంగళూరు వారి ద్వారా అందించబడుతున్నటువంటి 18 రోజులలో భగవద్గీత అనేటువంటి ఈ కార్యక్రమంలో 4వ రోజులో ఉన్నాము. ఈ 4వ రోజు భగవద్గీత యథాతథములోని 4వ అధ్యాయము అయినటువంటి దివ్య జ్ఞానము, దీనినే జ్ఞాన కర్మ సన్యాస యోగము అని కూడా పిలవడం జరుగుతుంది. సో మనము గత 3 రోజులుగా 3 అధ్యాయాల గురించి, మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగంలో మొదటి అధ్యాయంలో ఆ ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో పాండు కుమారులు అటు కౌరవులు యుద్ధానికి సన్నద్ధమై ఉన్నప్పుడు ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ప్రారంభమవుతుంది. ఆ తర్వాత ఆ దుర్యోధనుడు అక్కడ ఉన్నటువంటి ఆ సైనికుల గురించి తన గురువుకి చెప్తాడు. ఈ విషయాలన్నీ కూడా సంజీవుడు ధృతరాష్ట్రుడితో చెప్పడం జరుగుతుంది. ఇక ఇరు సైన్యుల మధ్యలో ఆ కృష్ణ భగవానుల వారు అర్జునుడి యొక్క రథాన్ని ఆపినప్పుడు అక్కడ ఉన్నటువంటి ఆ ఇరు పక్షంలో ఉండేటువంటి వారందరినీ చూసి, అంటే తన బంధువులను, గురువులను, మిత్రులు అందరినీ చూసి వీరందరినీ చంపుకొని రాజ్యం పొందడమా అనేటువంటి ఒక భావనతో మనసు వికలం అయ్యి కృష్ణ భగవానుల వారితో అర్జునుడు అంటాడు, నాకు రాజ్యం వద్దు, రాజ్య సుఖం వద్దు, నేను యుద్ధం చెయ్యను అని అంటాడు. సో అటువంటి సమయంలో 2వ అధ్యాయంలో ఆ కృష్ణ భగవానుల వారు కర్తవ్య విమూఢుడైనటువంటి ఆ అర్జునుణ్ణి కృష్ణ భగవానుల వారు మందలించడం జరుగుతుంది. సో అప్పుడు అర్జునుడు అంటాడు, మమకారము అనేటువంటి దోషము కారణంగా నేను శాంతిని కోల్పోయాను.
నాకు ఏం చేయాలో అర్థం అవట్లేదు, నేను నీకు శిష్యుడును శరణాగతుడును, నాకు ఏది శ్రేయస్కరమో దానిని బోధించమని అడుగుతాడు. అప్పుడు ఆ కృష్ణ భగవానుల వారు 2వ అధ్యాయంలో ఆత్మతత్వాన్ని బోధించడం జరుగుతుంది అర్జునుడికి. తానే చంపేవాడిని అనేటువంటి భ్రమ వదిలిపెట్టమని చెప్తాడు. అదే గీత యొక్క సారము. సో అలాగే ఇంకా బుద్ధి యోగము, స్థితప్రజ్ఞుడు అనేటువంటి అంశాలను కూడా ఆ అధ్యాయంలో కృష్ణ భగవానుల వారు వివరిస్తారు. ఇక నిన్న చూసినటువంటి ఆ 3వ అధ్యాయమైనటువంటి కర్మయోగంలో ఆ కృష్ణ భగవానుల వారు చెప్తాడు, ఈ భౌతిక ప్రపంచంలో ప్రతి ఒక్కరూ కూడా ఏదో ఒక రకమైనటువంటి కర్మలు చేయకుండా జీవించడం అనేటువంటిది సాధ్యము కాదు. అదే మాదిరిగా కర్మలన్నింటినీ ఆవరించుకొని దోషము ఉంటుంది. సో కర్మల వలన సంభవించినటువంటి ఆ బంధనమే ఆ జీవుడిని జనన మరణ చక్రాలలో కట్టిపడవేస్తుంది అని చెప్తున్నారు. సో అటువంటి అక్కడ చేసేటువంటి కర్మలలో ఫలాపేక్ష రహితంగా, అంటే ఫలాలను ఆశించకుండా కర్మలు చేయాలని చెప్పారు. మరి అలాగని ఆశించకుండా ఉండి కర్మలు చేయవద్దు అని, అంటే చేయకుండా ఉండవద్దు అని కూడా చెప్పడం జరిగింది. ఆ కర్మల యొక్క ఫలితాలు ప్రియమైనవైనా అప్రియమైనవైనా వాటిని సమబుద్ధితో స్వీకరించాలి అని చెప్పారు. అలాగే ఆ అధ్యాయంలో మనకి కపట వైరాగ్యము అనేటువంటి విషయాలను చెప్పడం జరిగింది. సో అంటే బయటకు మాత్రము ఇంద్రియాలను అదుపులో ఉంచినట్లుగా కనిపిస్తూ మనసులో మాత్రం ఆ ఇంద్రియ విషయాలపైననే చింతన చేస్తూ ఉండేటువంటి వారందరూ కూడా కపట వైరాగ్యులు అని చెప్పారు. అలా కాకుండా తమ జ్ఞానేంద్రియాలన్నింటినీ కూడా మనసుతో అదుపులో చేసినటువంటి ఆ కర్మ ఆచరణమే నిజమైనటువంటి వైరాగ్యము అని చెప్పారు. అలాగే మహాత్ములు నెలకొల్పినటువంటి ప్రమాణాలని సాధారణులు కూడా ఆచరిస్తారు అని చెప్పారు. ఇక ఆయన ఇంకా చెప్పారు, యజ్ఞ రూపుడైనటువంటి ఆ విష్ణువు కొరకే కర్మలు చెయ్యాలని, అలా చేయడం వల్ల అవి బంధనాల నుండి విముక్తి కలగజేస్తాయంటే బంధనాలని లో చిక్కుకునే విధంగా చేయవు, అంటే ఈ సంసార సాగరంలో చిక్కుకునే విధంగా చేయవు అని చెప్పారు. సో అలా చేయడం వల్ల అవి బంధాలను కలిగించకుండా మోక్ష ప్రదాయకాలుగా అవుతాయని, ఇక ప్రతిదీ కూడా కృష్ణార్పణ బుద్ధితో చేసేటువంటి కర్మ పవిత్రమైనటువంటి యజ్ఞము వంటిది అని చెప్పారు. అదియే కర్మ యోగము అని నిన్నటి అధ్యాయంలో మనము తెలుసుకోవడం జరిగింది. ఇక ఈరోజు అధ్యాయంలో భగవంతుడికి ఆత్మకి ఇరువురు మధ్య ఉండేటువంటి సంబంధాన్ని గురించినటువంటి తెలిపేటువంటి దివ్య జ్ఞానాన్ని ఈరోజు ఆ కృష్ణ భగవానుల వారు అర్జునుడి ద్వారా మనందరికీ కూడా అందిస్తూ ఉన్నారండి. సో ఇది ఈరోజు మనం చూడబోయేటువంటి 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము. దీనినే జ్ఞాన కర్మ సన్యాస యోగము అని కూడా పిలవడం జరుగుతూ ఉంటుంది. ఈ అధ్యాయంలోని మొదటి శ్లోకము, శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. సో ఆ కృష్ణ భగవానుల వారు ఈ విధంగా చెప్తూ ఉన్నారు అర్జునుడితో, నాశనము లేని ఈ యోగ శాస్త్రమును నేను సూర్యుడు వివస్వానునకు ఉపదేశించాను. ఆ సూర్యుడు వివస్వానుడు దానిని మానవ జాతి తండ్రి అయిన మనువుకు ఉపదేశింపగా, మనువు తన శిష్యుడు కుమారుడు అయినటువంటి ఇక్ష్వాక రాజునకు చెప్పాడు అని చెప్తున్నారు కృష్ణ భగవానుల వారు. సో అంటే ఈ భగవద్గీత యొక్క జ్ఞానాన్ని, ఆ భగవద్గీత యొక్క చరిత్రను ఈ శ్లోకంలో కృష్ణ భగవానుల వారు మనకి తెలియచేస్తున్నారు అర్జునుడి ద్వారా. ఆయన అంటున్నారు, నాశనము లేనటువంటి, అంటే శాశ్వతంగా ఉండేటువంటి ఈ దివ్యమైనటువంటి జ్ఞానాన్ని, అంటే ఆ భగవంతుడికి ఆత్మకు మధ్య ఉండేటువంటి సంబంధము, ఆ విషయాలని నేను మొదటగా సూర్య దేవుడైనటువంటి ఆ వివస్వానునకు ఉపదేశించాను. మరి ఆ సూర్యదేవుడైనటువంటి వివస్వానేమో దానిని ఈ మానవ జాతికి, ఈ మానవులందరికీ తండ్రిగా పిలువబడేటువంటి
మానవజాతి పిత అయినటువంటి మనువుకు ఉపదేశించాడు. మనువేమో దానిని వైవస్వంతు మనువు, ఆ మనువు దానిని ఇక్ష్వాక రాజు అంటే ఆ త్రేతాయుగంలో ఈ సూర్య వంశంలో ఆ శ్రీరామచంద్రుడు వచ్చినటువంటి వంశంలోని వాడైనటువంటి ఆ ఇక్ష్వాక రాజునకు చెప్పాడయ్యా అంటూ ఆ భగవద్గీత, అంటే ఇక్కడ మనకి అతి ప్రాచీన కాలము నుండే భగవద్గీత చరిత్ర ఇక్కడ మనకి తెలియచేయబడుతుంది. ఎందుకంటే ఇది ఈ రోజు ద్వాపర యుగం అంత చివరిలో అర్జునుడికి బోధించినటువంటిదే కాదు ఈ భగవద్గీత. అంటే ఈ భగవద్గీత యొక్క ప్రాచీనం అంటే అది సూర్యలోకమును మొదలుకొని అన్ని లోకాల రాజవంశములందరికీ కూడా ఇది అందజేయబడింది అని చెప్తున్నారు. సకల లోకాలలో ఉండేటువంటి రాజులు ప్రజల రక్షణకే ప్రత్యేకించి ఉద్దేశించబడ్డారు కనుక వారందరూ కూడా పౌరులను పరిపాలించడానికి, వారిని ఆ కామబంధనం నుండి రక్షించడానికి ఆ రాజవంశీయులందరూ కూడా భగవద్గీతని అవగాహనం చేసుకోవాలి అని చెప్తున్నారు. సో ఆ విధంగానే ఆ కాలంలో ఉండేటువంటి వారందరూ కూడా దానిని అవగాహనం చేసుకుని తన ప్రజలను ఆ విధంగా దాన్ని బంధనాల నుండి విముక్తులయ్యే విధంగా ఆ ప్రజలకు ఉపదేశాలు ఇవ్వడం జరిగింది అని చెప్తారు. సో అంటే ఈ భగవద్గీత అంటే కృష్ణ భక్తి భావనే ఈ మానవుల అందరి యొక్క పరమ అంటే అందరికీ కూడా ముఖ్యమైనటువంటి ఉద్దేశము. సో వీరందరికీ కూడా ఈ భగవద్గీత జ్ఞానాన్ని తెలుసుకోవాలి అనేటువంటి ఉద్దేశంతో ఇది చెప్పబడింది. ఎందుకంటే అన్ని లోకాలకు కూడా అందించబడేటువంటి ఈ జ్ఞానం ఇదేదైతే ఉందో ఇది సూర్యుడి నుండే మొదలవుతూ ఉంటుంది. సూర్యుడి నుండే అన్ని లోకాలకు కూడా వెలుతురులు రావడము సో అవుతుంది కనుక ఆ సూర్యలోకము మొదలుకొని అన్ని లోకాలలో ఉండేటువంటి రాజవంశాలందరికీ కూడా ఈ జ్ఞానము అందించబడినది అని ఈ శ్లోకంలో మనకి తెలుస్తూ ఉన్నది. ఇంకా చెప్తున్నారు ఆయన, ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహత యోగో నష్ట పరం తప. సో ఇంకా ఆయన అంటూ ఉన్నాడు, శత్రువులను జయించేవాడా, అర్జునుని ఇక్కడ శత్రువులను జయించేటువంటి వాడా అంటూ, ఓ అర్జున ఈ దివ్య జ్ఞానము ఈ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడింది. రాజర్షులు దానిని ఆ విధంగా అర్థం చేసుకొనిరి, కానీ కాలక్రమంలో ఆ పరంపర విచ్ఛిన్నమైనది, అందుకే ఈ యోగము నశించినట్లు కనిపిస్తూ ఉన్నది. అంటే సో ఇక్కడ ఈ భగవద్గీత జ్ఞానము గురు శిష్య పరంపర ద్వారా జగద్గురు అయినటువంటి ఆ కృష్ణ భగవాను వారు ఈ జ్ఞానాన్ని ఈ దివ్య జ్ఞానాన్ని తన శిష్యుడైనటువంటి సూర్యదేవుడికి అందించడం జరిగింది, బోధించడం జరిగింది. ఆ సూర్యదేవుడేమో ఆ మానవ జాతి పిత అయినటువంటి మనువుకు దీనిని అందించడం జరిగింది. ఆ మనువు దానిని తన కుమారుడు మరియు శిష్యుడు అయినటువంటి ఇక్ష్వాకునకు, మనం శ్రీరామచంద్రుని యొక్క వంశంలో పూర్వకుడుగా ఉండేటువంటి ఆ సూర్య వంశ రాజు అయినటువంటి ఇక్ష్వాకుడుకు అందించబడింది అని చెప్తున్నారు. సో ఆ విధంగా వారందరూ కూడా ఆ రాజర్షులందరూ కూడా దాన్ని ఆ విధంగా అవగాహన చేసుకుని ఆ ప్రజలకు ఆ దివ్యమైనటువంటి జ్ఞానంని అందించడం జరిగింది. కానీ కాలక్రమంలో దాని యొక్క ఆ పరంపర ఏ ఉద్దేశంతో ఈ భగవద్గీత బోధించబడిందో దాని యొక్క ఉద్దేశం నశించినట్లు, ఆ యోగము నశించినట్లు కనిపిస్తుంది అని భావించి మరలా అర్జునుడికి ఆ భగవద్గీతని బోధించడం మొదలైంది. అంటే ఇక్కడ భగవద్గీత ఈ ద్వాపర యుగంలో ఇప్పుడున్నటువంటిదే కాదు, ఎంతో ఎంతో పూర్వమైనటువంటిది అనేటువంటి విషయాన్ని మనము అర్థం చేసుకోవాలి. సో ఇంకా ఆయన చెప్తున్నారు. అలాగే ఈ గురు శిష్య పరంపరలో మనకి ముఖ్యంగా 4 సాంప్రదాయాలు ఉన్నాయి అని చెప్తుంటారు. వాటిలో అవన్నీ కూడా ఆ కృష్ణ భగవానుల వారి ద్వారా వచ్చినటువంటివే. ఒకటి బ్రహ్మ సాంప్రదాయము, అలాగే శ్రీ సాంప్రదాయము లేదా లక్ష్మి సాంప్రదాయము అని అంటారు, రుద్ర సాంప్రదాయము, అలాగే 4 కుమార సాంప్రదాయం. సో ఈ బ్రహ్మ సాంప్రదాయములో మధ్వాచార్యులు, ఆ తర్వాత లక్ష్మి సాంప్రదాయం శ్రీ సాంప్రదాయంలో రామానుజాచార్యులు. సో ఇవాళ రామానుజాచార్య తిరోభవ దినోత్సవం అనుకుంటా. సో అలాగే
రుద్ర సాంప్రదాయం, శివ సాంప్రదాయం అని కూడా అంటారు. ఈ రుద్ర సాంప్రదాయంలో విష్ణుస్వామి, అలాగే 4 కుమారాస్ లో అలాగే నింబర్కాచార్యులు, సో అలాగే ఈ బ్రహ్మ సాంప్రదాయం నుండి వచ్చినటువంటి కృష్ణుడు, ఆ తర్వాత బ్రహ్మ ద్వారా వచ్చినట్టు నారదుడు తర్వాత ఇక ఈ విధంగా క్రమక్రమంలో వచ్చిన వ్యాసుడు తర్వాత అనేక మంది శిష్యులు, ఇప్పుడు మనకి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు. సో ఈ విధంగా ఇస్కాన్ భగవద్గీత యొక్క ప్రాముఖ్యత పరంపరలో వచ్చినటువంటిదిగా చెప్పబడుతుంది. అందుకే దీనిని భగవద్గీత యథాతథము అని అంటుంటాం మనం. సో యథాతథంగా దానిని ఆ కృష్ణ భగవానుల వారు ఏ ఉద్దేశంతో బోధించబడిందో అవే బోధనలు, అవే ఇక్కడ ఇస్కాన్ యథాతథముల ద్వారా అందించబడుతూ ఉన్నాయి. శ్రీల ప్రభుపాదుల వారు భాష్యంలో కానీ వారు అనువాదంలో కానీ ఆ విధంగా యథాతథంగా ఆ భగవంతుడి యొక్క ఉద్దేశాన్ని అందించడం జరుగుతుంది. మరి ఏమిటి ఈ శాశ్వతమైనటువంటి జ్ఞానము, ఈ దివ్యమైనటువంటి జ్ఞానము అని చూసినట్లయితే, భగవంతుడు మరియు ఆ భగవద్ విభూతుల యొక్క జ్ఞానము, అదే ఆత్మ జ్ఞానము, అలాగే మానవులకి అంటే ఈ జీవుడికి ఆత్మలకు భగవంతునికి మధ్య ఉండేటువంటి సంబంధానికి సంబంధించినటువంటి ఈ జ్ఞానమే శాశ్వతమైనటువంటి జ్ఞానము, దివ్యమైనటువంటి జ్ఞానము. సో ఇంకా ఆయన ఈ విధంగా అంటూ ఉన్నారు కృష్ణ భగవానుల వారు, స ఏవాయం మయా తేధ్య యోగ ప్రోక్త పురాతనః భక్తోసి మే సఖా చేతి రహస్యం హేతదుత్తమం. సో ఆయన అంటున్నారు కృష్ణ భగవానుల వారు అర్జునుడితో, నీవు నా భక్తుడవు మరియు మిత్రుడవు కావున ఈ యోగ శాస్త్రము యొక్క ఉత్తమమైన రహస్యాన్ని అర్థం చేసుకోగలవని, భగవంతునితో సంబంధము కల సంబంధాన్ని తెలియచేయు పురాతనమైనటువంటి శాస్త్రాన్ని నేడు నీకు తెలుపుచున్నాను. నేను ఈ దివ్యమైనటువంటి జ్ఞానాన్ని, ఈ దివ్య జ్ఞానాన్ని అంటే ఆ భగవంతునితో సంబంధాన్ని కలిగి ఉన్నటువంటి పురాతనమైనటువంటి శాస్త్రం ఏదైతే ఉందో అది నీకు నేను ఈరోజు తెలియచేస్తున్నాను అర్జున అని చెప్తున్నారు. మరి నీకు ఎందుకు తెలియచేస్తున్నాను నేను అంటే, నీవు నా భక్తుడవు మరియు మంచి మిత్రుడవు కనుక ఈ ఉత్తమమైనటువంటి, ఈ దివ్యమైనటువంటి, ఈ రహస్యమైనటువంటి జ్ఞానాన్ని నీవు అర్థం చేసుకోగలవు. ఎందుకంటే ఆ భగవంతుని గురించి అర్థం చేసుకోవాలంటే భక్తి ఉండాలి, నమ్మకము, శ్రద్ధ, విశ్వాసాలు ఉండాలి. ముఖ్యంగా నమ్మకం, శ్రద్ధ ఉండాలి. సో అవి లేని వాడికి ఇది అర్థం అవదు. అందుకే అసురులకు ఈ భగవద్గీత బోధించినది అర్థం కాదు అని, దానిని మరొక రకంగా చేస్తారు అని చెప్తూ ఉంటారు. అందుకే సాధారణంగా ఇది అర్థం చేసుకునేటువంటి వారు భక్తులు, ఆయన మీద నమ్మకం ఉన్నటువంటి వారికి మాత్రమే ఇది అవగాహన అవుతుంది అని చెప్తూ ఉంటుంటారు. ఇక ఆ విధంగా ఆయన చెప్పారు. అయితే ఇక అప్పుడు అర్జునుడు అడుగుతూ ఉన్నాడు, అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజ్ఞానీయాం త్వమాధౌ ప్రోక్తవానితి. సో ఆయన అర్జునుడు అడుగుతున్నాడు తనకు కలిగినటువంటి సందేహం మరలా ఏమని, సూర్యదేవుడు అయినటువంటి వివస్వానుడు నీకంటే పూర్వుడు, అట్టి ఎడ నీవు ఈ విద్యను అతనికి ప్రారంభంలోనే ఉపదేశించావు అంటే నేను దీన్ని ఎలా అర్థం చేసుకోవాలయ్యా అని అర్జునుడు తనకు కలిగినటువంటి, ఎందుకంటే సూర్యదేవుడైనటువంటి ఆ వివస్వానుడు సృష్టి ప్రారంభం నుండే ఉన్నాడు అని చెప్పబడుతుంది. మరి అలా సృష్టి ప్రారంభంలో ఉన్నటువంటి సూర్యుడు, నీవేమో ఈ ద్వాపరయుగంలో నాతో పాటే, ద్వాపరయుగం చివరిలో ఈ నాతో పాటే జన్మ తీసుకున్నటువంటి వాడిగా అనేటువంటి భావనలో అర్జునుడు ఉన్నాడు. ఇప్పుడు నువ్వు నాతో పాటే ఉన్నావు కదా, మరి సూర్యుడి దేవుడేమో నీకంటే ఎప్పుడో ఉన్నటువంటి వాడు. మరి అలా పూర్వం నీకంటే ఎంతో ఎంతో ముందు ఉన్నటువంటి ఆ సూర్యదేవుడికి
ఈ దివ్యమైనటువంటి జ్ఞానాన్ని, ఈ విద్యను అతనికి నీవు సృష్టి ప్రారంభంలోనే చెప్పావంటున్నావు, మరి దాన్ని నేను ఎలా అర్థం చేసుకోవాలయ్యా అని ఒక శిష్యుడు, జిజ్ఞాసుడైనటువంటి శిష్యుడిగా అడిగాడు. సో అందుకే ఆయన్ని ముందుగా గురువుగా స్వీకరించాడు. అదే బావబామర్దులుగాను స్నేహితులుగా ఉంటే, ఏ కృష్ణ ఊరుకో, నువ్వేమో నాతో పాటే ఉంటివి, మరి సూర్యుడేమో ఎప్పటి నుంచో ఉన్నాడు, ఆయనకు నువ్వు చెప్పడం ఏంటయ్యా అని అంటావు కదా. సో కానీ ఇక్కడ ఆయన్ని గురువుగా స్వీకరించాడు కదా. సో అడుగుతున్నాడు, ఒక జిజ్ఞాసుడైనటువంటి శిష్యుడుగా అర్జునుడు అడిగాడు ఆయన్ని, సూర్యదేవుడు ఎప్పుడో సృష్టి ప్రారంభం నుండి ఉన్నటువంటి వాడు, మరి నీవేమో నాతో పాటే ఇప్పుడే పుట్టావు, ఇప్పుడే ఉన్నావు, ఈ ద్వాపర యుగం చివరిలో ఉన్నావు దాదాపుగా, మరి అటువంటి నీవు ఆయనకి ఎప్పుడో చెప్పడం ఏంటయ్యా అని, దాన్ని నేను ఎలా అర్థం చేసుకోవాలి అని అర్జునుడు ఆయన్ని, కృష్ణ భగవానుల వారిని అడుగుతూ ఉంటాడు. సో సాధారణంగా మనం చూసుకున్నట్లయితే సూర్యదేవునికి కృష్ణ భగవానుడు గీతను ఎప్పుడు బోధించాడు అనేటువంటి విషయాన్ని చూస్తే, ఆయన మనకి ఇక్కడ 4 యుగ చక్రాలు ఉంటాయి అని చెప్తారు మనకి. ఏంటంటే ఇప్పుడు మనం ఉన్నటువంటి కలియుగము, అలాగే దీనికి ముందు ద్వాపర యుగము, త్రేతాయుగము, దానికి ముందు సత్యయుగము, అంటే 4 యుగ చక్రాలు ఉంటాయి అని చెప్తారు. సత్య, త్రేత, ద్వాపర మరియు కలియుగం. ఈ 4 యుగ చక్ర అంటే 4 యుగాల్లో ఇప్పటి వరకు కూడా 27 సార్లు ఈ 4 యుగ చక్రాలు అయిపోయినవి అని లెక్క కడుతూ ఉంటారు సృష్టి ప్రారంభం. సో అంటే ఇక్కడ మనకి ఈ కలియుగం అంటే 4,32,000 సంవత్సరాలు ఉంటుంది కలియుగం. అందులో ఒకసారి గుర్తుపెట్టుకోండి, మనం కలియుగంలో సుమారు 5,125 సంవత్సరాలు మాత్రమే అయిపోయినాయి అని చెప్తారు సుమారుగా. ఇంకా మిగిలినంతా ఉంది, కలియుగం ఇంకా చాలా కాలం ఉంది. అంటే కలియుగం 4,32,000 సంవత్సరాలు ఉంటుంది. ద్వాపర యుగం ఏమో దానికి 2 రెట్లు ఉంటుంది. అలాగే త్రేతాయుగము 3 రెట్లు ఉంటుంది కలియుగానికి. సత్యయుగము 4 రెట్లు ఉంటుంది. అంటే ఒక యుగ చక్రము అయిపోయిందంటే, 4 యుగ చక్రాలు గడిచిపోయినాయి అంటే, కలియుగము, ద్వాపర యుగము, త్రేతాయుగము, సత్యయుగం అయిపోయిందంటే, ఒక కలియుగానికి 1 అంటే 4,32,000, దానికి 2 రెట్లు ద్వాపర యుగం అంటే 3, కలియుగానికి 3 రెట్లు, మొత్తం 3 సార్లు. అలాగే త్రేతాయుగము 3, 3 + 3 6, సత్యయుగము 4 అంటే 4,32,000 × 10, 4 యుగ చక్రాలు అయిపోయినాయి. అంటే మరి ఎన్నిసార్లు అయిపోయినాయి అంటే 27 సార్లు అయిపోయినాయి. సో కాబట్టి 27 × 4,32,000 సంవత్సరాలు × 10 వేస్తే ఇంత వస్తుంది. అంటే 1,166.4 లక్షల సంవత్సరాలు సుమారుగా వస్తుంది. అవి అయిపోయినవి. ఇప్పుడు ఉన్నటువంటి ఈ యుగ చక్రంలో సత్యయుగం అయిపోయింది, త్రేతాయుగం అయిపోయింది, ద్వాపర యుగం కూడా అయిపోయింది. కాబట్టి 9 × 4,32,000, సో ఇది 38.88 లక్షల సంవత్సరాలు అవుతుంది. ఇప్పుడు కలియుగంలో మనకి అయిపోయినటువంటి, గడిచిపోయినటువంటిది సుమారుగా 5,121 అని ఇక్కడ రాసాము. సాధారణంగా 125 వరకు అని చెప్తుంటారు. సరే, సో కాబట్టి ఇవన్నీ కూడా లెక్కగట్టినట్లయితే, అంటే మనువు జీవిత కాలము, ఈ వైవస్వంతో మనువు అంటాము. సో సుమారు 1,205.33 లక్షల సంవత్సరాలు, అంటే 1,205.33 లక్షల సంవత్సరాలు ఉంది. మరి మనువు కంటే ముందుగానే తన శిష్యుడైనటువంటి సూర్యుడికి వివరించాడు. అంటే దీన్ని సుమారు 1,200 లక్షల సంవత్సరాలకు ముందే ఇది ఉన్నటువంటిదిగా మనము తెలుసుకోవచ్చు ఈ భగవద్గీత. అయితే ఇక ఆయన చెప్తూ ఉంటాడు, అయితే ఇంతకుముందు అడిగాడు కదా, మరి నీవేమో నాతో పాటు ఈ ద్వాపర యుగంలో ఉన్నాము, మరి సృష్టి ప్రారంభంలో ఉన్నటువంటి సూర్యుడు ఎప్పుడో ఉన్నటువంటి వాడు, ఆయన ఎప్పుడూ ఉన్నటువంటి ఆయనకి నువ్వు ఇది చెప్పడం ఏంటయ్యా, దీన్ని నేను ఎలా అర్థం చేసుకోవాలని అడిగాడు కదా. దానికి ఆయన 5వ శ్లోకంలో ఒక మాట చెప్తారు. ఆ భగవంతుడు చెప్తాడు, శ్రీకృష్ణ భగవానుల వారు, ఓ అర్జున, నీకు నాకు ఇద్దరికి అనేక జన్మలు, అంటే అనేకమైనటువంటివి గడిచిపోయాయి, అవన్నీ నాకు గుర్తు ఉంటాయి, కానీ నీకు గుర్తు లేవు. ఎందుకంటే నీది మానవ జన్మ, ఆయన భగవంతుడు సాక్షాత్తు ఆయన అవతారంలోనే వస్తూ ఉంటాడు, కాబట్టి ఆయనకు ప్రతి జన్మ కూడా గుర్తు ఉంటుంది. సో అందుకే ఆయనకి గుర్తుంది అనేటువంటి విషయాన్ని భగవద్గీత 4వ అధ్యాయంలోని 5వ శ్లోకంలో చెప్తారు ఆయన. అలాగే ఇక్కడ 6వ శ్లోకంలో కంటిన్యూషన్ లో ఈ విధంగా చెప్తున్నారు, అజోపి సన్నవ్యాయాత్మ
భూతానామీశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామ్యాత్మ మాయయా. సో ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, నీకు నాకు అనేకమైనటువంటి జన్మలు గడిచిపోయాయి అని చెప్పారు కదా. ఆయనేమో మానవుడిగా రావడము, ఆయన భగవంతుడిగా రావడం, కృష్ణ భగవానుడు. సో అవన్నీ కూడా భగవంతుడు గుర్తున్నాయి. అందుకే ఆయన అంటున్నాడు, నేను పుట్టుక లేనివాడని, నాశనము లేనివాడనైనను, సమస్త ప్రాణులకు ప్రభువునై ఉండి కూడా, ఈ సర్వ జీవులకు కూడా అధిపతి ఆయనే, ఆ ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య స్వరూపముతో నేను ప్రతి యుగములోనూ అవతరిస్తానయ్యా. ఈ ప్రతి యుగంలో కూడా నేను అవతారాలు తీసుకుంటాను. అంటే ఆయన యొక్క ఆ భగవంతుడి యొక్క యోగ మాయశక్తి ద్వారా ఆయన అవతారాలు తీసుకోవడం, ఆయన యొక్క స్వరూపంతోనే. అంటే ఇక్కడ ఆ భగవంతుడు రూప సహితుడుగా మనం భావించాల్సినటువంటిది. సో ఆయన యొక్క వాస్తవిక రూపంలోనే ఆయన ప్రతి యుగంలో కూడా అవతారాలు తీసుకుంటున్నాను అని చెప్తున్నాడు. సో మనకి సాధారణంగా అవతారాలు చెప్పుకుంటుంటాం, అనేక నరసింహ అవతారము, కూర్మ అవతారం, అన్ని ఈ విధంగా అనేక రామ అవతారము. అలాగే ఈ కలియుగంలో ఇంతకు ముందే సుమారు 5,000 సంవత్సరాలకు 500 సంవత్సరాలు ముందు బెంగాల్లో చైతన్య మహాప్రభువులుగా ఆయన వచ్చారు అని చెప్తుంటారు. సో భగవంతుడికి జీవుడికి మధ్య ఉన్నటువంటి పోలికలు చూస్తే అదే ఆయన చెప్పారు కదా, కృష్ణ భగవానుల వారేమో శాశ్వతమైనటువంటిది, అన్ని కూడా గుర్తు పెట్టుకునేటువంటి వాడు, అచ్యుతుడు, జ్ఞాపకం, అన్ని కూడా మర్చిపోయినటువంటి అన్ని కూడా గుర్తుండే. కానీ జీవాత్మలుగా, మానవులుగా మనం ఆత్మలు తీసుకున్నటువంటిది శాశ్వతమే. ఆత్మ అనేటువంటిది శాశ్వతమైనది, కానీ గత జన్మలను మనం మర్చిపోతూ ఉంటుంటాం. ఇక భగవంతుడి యొక్క అవతారాల్లో ఆయన స్వకల్పనతో అవతారం తీసుకోవడం జరుగుతుంది. ఆత్మ మాయ ద్వారా ఆయన అవతారిస్తారు అని చెప్తారు. మనమేమో మనం చేసుకున్నటువంటి కర్మ ఫలం ఆధారంగా జన్మ తీసుకోవడం జరుగుతుంది. ఆ జన్మ మనం చేసుకున్నటువంటి కర్మల ప్రకారంగా ఆ 84 లక్షల జీవజాతులలో ఏదో ఒక రకమైనటువంటి దేహాన్ని మనం పొందడం జరుగుతూ ఉంటుందని చెప్తారు. ఆ భగవంతుడికి సంబంధం చూసినట్లయితే భగవంతుడిది ఆధ్యాత్మిక శరీరంతోనే వస్తారు. అంటే సచ్చిత్ ఆనందమైనటువంటి శరీరంతోనే ఆయన వస్తారు. అంటే శాశ్వతంగా ఉండేటువంటి ఆనంద రూపమైనటువంటి శరీరంతో, ఎటువంటి బాధలు లేనటువంటి శరీరంతో, శాశ్వతమైనటువంటి సంతోషకరమైనటువంటి శరీరంతోనే ఆయన వస్తారు. కానీ మనము మన భౌతిక శరీరాన్ని అంగీకరిస్తాము, ఇది అసత్, అంటే శాశ్వతమైనటువంటిది కానటువంటిది. సో ఎప్పుడు కూడా ఈ శరీరంలో ఎన్ని బాధలు అనుభవిస్తూనే ఉంటుంటాం మనం. సో కాబట్టి ఆనందరహితమైనటువంటిది ఈ శరీరాన్ని మనము పొందుతూ ఉంటాం. మనం పొందేటువంటి ఇవన్నీ కూడా ఏదో ఆనందాలు అనుకుంటూ ఉంటాం. సో బాధలన్నీ కూడా అనుభవిస్తాం. అలాగే భగవంతుడికి శరీరానికి ఆత్మకు మధ్య భేదం ఉండదు, అది అద్వైతం. అలాగే మనకు ఆత్మ వేరు, శరీరం వేరు. స్థూల మరియు సూక్ష్మ అనేటువంటి ఆ శరీరాలని ఆత్మ పొందుతూ జరుగుతుంటుంది. భగవంతుడికి ప్రతి జన్మ గుర్తు ఉంటుంది, కానీ మనం శరీరం మారుతుంది కాబట్టి గత జన్మలను మర్చిపోతూ ఉంటాము అని చెప్తారు. అది మనకి భగవంతుడికి. మరి ఎప్పుడు ఆ భగవంతుడు అవతారం తీసుకుంటున్నాడు అనేటువంటి దాన్ని ఈ అధ్యాయంలో 7వ శ్లోకంలో ఆయన చెప్తూ ఉంటారు. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. ఆయన అంటున్నారు, ఓ భరత వంశీయుడా, ఎప్పుడెప్పుడు ఎక్కడ ధర్మ ఆచరణకు హాని కలుగుచుండునో మరియు అధర్మము పెరుగునో ఆ సమయంలో నేను స్వయంగా అవతారిస్తాను అని, అవతారం తీసుకుంటాను నేను అంటూ ఆ కృష్ణ భగవానుల వారు ఎప్పుడు అవతారం తీసుకుంటారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఆయన. అంటే ఆయన సుజామ్యహం అంటున్నారు, అంటే ఆయనే అవతారం తీసుకోవడం. ఇక్కడ అంటే ఈ పదంలో సృష్టించబడడం కాదు, భావనలో వాడకూడదు. ఇది సృష్టించబడడం కాదు, ఆయన స్వయంగా రావడం, అవతారం తీసుకోవడం అని చెప్తున్నారు. సో కాబట్టి ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మ ఆచరణకు, ధర్మానికి హాని కలుగుతూ ఉంటుందో, ధర్మాన్ని ఆచరించడానికి హాని కలుగుతూ ఉంటుందో, అలాగే ఈ సమాజంలో అధర్మము పెరిగిపోతుందో,
ఆయా సమయాలలో నేను స్వయంగా అవతరిస్తానయ్యా అని చెప్తున్నారు. సో కాబట్టి ఆ అధర్మము ప్రబలిపోయినప్పుడు, ఆ నిజమైనటువంటి ధర్మము అంతరించిపోయినప్పుడు ఆయన అవతారాలు తీసుకోవడం జరుగుతుంది. అందుకే భగవంతుని యొక్క అవతారాల గురించి మనం చెప్పుకుంటూ ఉంటాం. ఈ కలియుగం అంతంలో ఆయన కల్కి అవతారంలో వస్తారు అని, అది కూడా భారతదేశంలోనే ఆ అవతారం ఉంటుంది అని భాగవతంలో ప్రస్తావన ఉంది అని చెప్తారు. ఇంకా మరి ఎందుకు ఆయన అవతారాలు తీసుకుంటున్నారు, ఎప్పుడు వస్తున్నారని చెప్పారు. అధర్మం పెరిగిపోయినప్పుడు అలా. మరి ఎందుకు వస్తారు ఆయన? ఆయన ఎందుకు ఆయన ఈ అవతారాలు తీసుకోవాల్సి వస్తుంది అనేటువంటిది ఈ శ్లోకంలో ఆయన చెప్తున్నారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో ఆయన చెప్తున్నారు, సాధువులను రక్షించుట కొరకు, అంటే తన యొక్క భక్తులను రక్షించుకోవడానికి, దుర్మార్గులను శిక్షించడం కొరకు, మరియు ధర్మమును తిరిగి స్థాపించడానికి ప్రతి యుగములోనూ నేను స్వయంగా అవతరిస్తాను అర్జున అని చెప్తున్నారు. సో ఎందుకు ఆయన అవతారం తీసుకుంటున్నారంటే తన యొక్క భక్తుల సాంగత్యంలో తాను గడపడానికి. ఎలాగూ వస్తున్నారు కనుక తన భక్తులను రక్షించుకొని ఈ సమాజంలో దుర్మార్గాన్ని పెచ్చుమీరిపోతూ ఉన్నటువంటి అటువంటి దుర్మార్గులను శిక్షించడానికి, అలాగే వచ్చినటువంటి పనితో పాటుగా ఆ దుర్మార్గులన్నింటినీ కూడా అందరినీ కూడా శిక్షించడం జరుగుతుంది. అందుకే ఆయన కృష్ణుడు ద్వాపర యుగంలో వచ్చినప్పుడు అనేక మంది రాక్షసులను సంహరించడం జరిగింది. అలాగే తన భక్తులు అయినటువంటి ఆ దేవకి వసుదేవులను అనేక కష్టాలకు గురి చేసినటువంటి వారిని రక్షించుకోవడానికే ఆ అవతారంలో రావడము, అక్కడ వచ్చినటువంటి రాక్షసులందరినీ సంహరించడము, చివరికి వారిని ఇబ్బందులకు గురి చేసినటువంటి ఆ రాక్షసుడు మేనమామైనటువంటి కంసుడిని కూడా సంహరించడం జరుగుతూ ఉంటుంది. సో అదే విధంగా ధర్మం కూడా తిరిగి పునఃస్థాపించడం జరుగుతూ ఉంటుంది. సో అందుకే నేను ప్రతి యుగంలో స్వయంగా అవతారాన్ని తీసుకుంటున్నాను అర్జున అని చెప్తున్నాను. సో ఇది మనకి ద్వాపర యుగంలో కృష్ణుడు యొక్క అవతారంలో ఆ శిరసాలలో ఆ దేవకి వసుదేవులకి మొదటగా ఆ చతుర్భుజ శ్రీమన్నారాయణుడుగా కనిపించి, ఆ తర్వాత చిన్ని కృష్ణుడుగా ఆయన ఆ శరసాల్లోనే జన్మించి, ఆ తర్వాత నందుడి ఇంటికి యశోద నందుల దగ్గరకు మార్చడము వసుదేవుడు జరుగుతూ ఉంటుంది. సో ఇంకా మరి ఏంటి ఆ భగవంతుడి గురించి తెలుసుకోవడం వల్ల కలిగేటువంటి లాభాలు ఏంటి? మరి నాకేంటి లాభం అంటుంటాం కదా. సో ఆ భగవంతునికి భక్తుడి ఆ ఆత్మలకు మధ్య ఉండేటువంటి సంబంధాన్ని తెలుసుకోవడం ద్వారా జరిగేటువంటి లాభం ఏంటి అనేటువంటిది ఈ శ్లోకంలో ఆయన చెప్తూ ఉన్నారు. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో ఆయన చెప్తున్నారు, ఓ అర్జున, నా జన్మము మరియు కర్మల దివ్య స్వభావాన్ని తెలుసుకున్న తరువాత, దేహం విడిచిపెట్టిన తరువాత, అంటే ఎవరైతే ఆ భగవంతుని యొక్క జన్మము కర్మల దివ్య స్వభావాన్ని తెలుసుకున్న వారు తమ దేహాన్ని విడిచిపెట్టిన తర్వాత తిరిగి ఈ భౌతిక జగత్తులో జన్మించక నా నిత్య శాశ్వత ధామానికే వస్తారు. అంటే ఆ భగవంతుడి యొక్క శాశ్వతమైనటువంటి ధామం ఏదైతే ఉందో ఆ ధామానికే చేరుకుంటారు. అంటే ముక్తి పొందడం జరుగుతుంది. ఆ భగవంతుని యొక్క జన్మ మరియు ఆయన యొక్క కర్మల యొక్క స్వభావాన్ని ఎవరైతే అవగాహన చేసుకుంటారో వారు ఈ దేహాన్ని విడిచిపెట్టిన తర్వాత, ఇంతకుముందు చెప్పినట్లుగా పుట్టిన వాడికి మరణం తప్పదు, మరణించిన వాడు పుట్టుక తప్పదని అనుకున్నాను. సో అది సాధారణంగా జరిగేటువంటిది. కానీ ఆ భగవంతుడిని గురించి ఎవరైతే తెలుసుకుంటున్నారో వారికి ఈ జనన మరణ చక్రాలకు అతీతంగా నిత్య శాశ్వతంగా ఉండేటువంటి, అంటే జనన మరణాలు లేనటువంటివి, ఎటువంటి కష్టాలు లేనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని వారు ఖచ్చితంగా చేరుకుంటారయ్యా అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, వీతరాగ భయ క్రోధ
మన్మయా మాముపాశ్రితాః బహవో జ్ఞాన తపసా పూతా మద్భావమాగతాః. మరి ఎవరు ఆయనని అర్థం చేసుకోగలరు అంటే మరి ఎలా ఎవరు అర్థం చేసుకోగలరు అనేటువంటి విషయాన్ని చూసినట్లయితే దానికి సమాధానంగా ఆయన ఇక్కడ చెప్తున్నారు. ఎవరు మరి ఆయన్ని అర్థం చేసుకోగలుగుతారు అంటే ఆసక్తి, భయము, క్రోధము నుండి ముక్తులైనటువంటి వారు, అలాగే ఆ భగవంతుని యందే సంపూర్ణంగా స్థితులై ఉండి ఆ భగవంతుణ్ణి ఆశ్రయించి ఎంతో మంది ఇంతకు పూర్వం నా యొక్క జ్ఞానం చేత పవిత్రులైనారు. ఆ విధంగా వారందరూ నా దివ్య ప్రేమను పొందినారు అని తెలియజేస్తున్నారు. సో మరి ఎవరు అర్థం చేసుకోగలరు అనేటువంటి దానికి ఇక్కడ ఆయన చెప్తూ రాగం, ఆసక్తులు, భయము, క్రోధము వీటిని ఎవరైతే వదిలివేస్తారో, అలా వదిలివేసి ఆ భగవంతుడి యందే స్థితిలో ఎవరైతే ఉంటారో, ఆ దివ్యమైనటువంటి జ్ఞానాన్ని పొంది ఉంటారో, ఆ భగవంతుణ్ణి ఆశ్రయించి ఉంటారో, ఆ భగవంతునికే శరణుదొచ్చి ఉంటారో అటువంటి వారందరూ కూడా ఆ భగవంతుని యొక్క జ్ఞానం చేత పవిత్రులయ్యారయ్యా. ఆ విధంగా వారందరూ కూడా నా దివ్యమైనటువంటి ప్రేమనే పొందుతున్నారు. అంటే నా శాశ్వతమైనటువంటి ధామాన్ని ఆయన ఆ గోలోక బృందావనంలో, అలాగే ఇక్కడ నంద బృందావనంలో ఇక్కడ ఉండేటప్పుడు వారందరూ కూడా గోపికలు, అక్కడ ఉండేటువంటి గోవులు అన్ని కూడా, గోపబాలురు అందరూ కూడా ఆయనతో ఉండాలి, ఆయనతోనే ఉండేటువంటి వారు అని చెప్తున్నారు. సో ఎప్పుడూ కూడా ఆయన శాశ్వతమైనటువంటి ఆనందాన్ని అనుభవించిన వారు అని చెప్తుంటారు. సో ఆయన యొక్క భక్తులుగా ఉండేది. ఇంకా చెప్తున్నారు ఆయన, ఏ యదా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః అని చెప్తున్నారు. ఏ యథా మాం ప్రపద్యంతే అంటే ఎవరెవ్వరు ఏ విధంగా నన్ను శరణుజొచ్చుతారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. ఓ అర్జున, అందరూ అన్ని విధాల నా మార్గాన్ని అనుసరిస్తూ ఉన్నారు. అంటే ఆ భగవంతుణ్ణి ఒక్కొక్కళ్ళు ఒక్కొక్క రకంగా ఆరాధిస్తూ ఉంటారు. కొంతమంది ఇప్పుడు దేవకి వసుదేవులు ఆ భగవంతుణ్ణి తన పుత్రుడిగా కావాలి అని కోరుకుంటారు. వారు ఎన్నో వేల సంవత్సరాలు తపస్సు చేసి ఆయన సాక్షాత్కారం కాగానే నీ వంటి కుమారుడు మాకు కావాలంటారు. నా వంటి వాడు ఉండడం అనేటువంటిది సాధ్యం కాదు, నేనే మీకు కుమారుడుగా వస్తా అని ఆ ద్వాపర యుగంలో ఆయనకి అంటే కృష్ణుడు వారికి పుత్రుడుగా రావడం జరుగుతూ ఉంటుంది. అలాగే యశోద, నందుడు కూడా ఎంతో తపస్సు చేసినటువంటి వారు, వారికి కూడా ఆ పుత్రవాత్సల్యాన్ని నెరవేర్చడం. అలాగే ఆ బృందావనంలో ఆయనతో పాటు వచ్చినటువంటి గోపికలు అందరితో కూడా ఆయన ఎప్పుడు ఉండేటువంటిది. అలాగే ఇంకా మనం సంపదలు కోరుకుంటే సంపదలు అందిస్తారు ఆయన. ఏదైనా జ్ఞానం కావాలంటే ఆ జ్ఞానాన్ని, శక్తులు కావాలంటే శక్తులు. సో కాబట్టి ఏ విధంగా కోరుకుంటే ఆ విధమైనటువంటి దాన్ని నేను వారికి అనుగ్రహిస్తున్నాను అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, కాంక్షంత కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజా. ఈ భౌతిక జగత్తులో జనులు కామ్య కర్మలలో విజయం కోరుకొను కారణంగా వారు దేవతలను పూజిస్తారు. సహజంగా వారు ఈ జగత్తులో త్వరగానే కామ్యకర్మల ఫలాలను పొందుతారు. సో అంటే ఇక్కడ ఈ భౌతిక జగత్తులో అందరూ కూడా అశాశ్వతమైనటువంటి వారు కనుక మనం ఏం చేస్తున్నాం అంటే మన యొక్క కోరికలను త్వరగా నెరవేర్చుకోవడానికి ఇతర దేవతలను, మనకి కావలసిన ఆరోగ్యంగా ఉండాలంటే సూర్యదేవుడిని పూజించడము, లేదా ఇంకా కావాలి అని అనుకుంటే మనం ఆ విధంగా సరస్వతి మాత అని, చదువు అని, లక్ష్మీశ్రీ అని ఆ విధంగా పొందుతుంది. సో అవి కూడా జరుగుతూనే ఉన్నాయి. అదే చెప్తున్నారు మనకి ఈ భౌతిక ప్రపంచంలో మన యొక్క కర్మలు తొందరగా ఫలం కావాలి అని అంటే మనము ఈ దేవతలను పూజిస్తూ ఉన్నాము. అది సహజంగానే వారు ఇచ్చేవన్నీ కూడా తొందరగానే మీకు ఆ ఫలాలను ఇస్తారు. కానీ ఆయన చెప్తారు ఇవి ఏది కూడా శాశ్వతమైనవి కాదు.
నా యొక్క దివ్య ధామం మాత్రమే, అంటే ఆయనను వేడుకున్నట్టు, ఆయనకు శరణొచ్చినటువంటి వారు మాత్రమే శాశ్వతమైనటువంటి ఆనందాన్ని పొందుతారు అని చెప్తారు ఆయన. ఇంకా ఆయన చెప్తున్నారు, చాతుర్వర్ణం మయా సృష్టం గుణ కర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. భౌతిక ప్రకృతి త్రిగుణాలు, వాటితో సంబంధము ఉన్న కర్మల ప్రకారము, అంటే ఈ మానవ సమాజంలో వారు చేసేటువంటి పనుల ప్రకారంగా ఈ మానవ సమాజంలో 4 విభాగాలు నాచేనే సృష్టించబడ్డాయి. అంటే బ్రాహ్మణులు అని, క్షత్రియులు అని, వైశ్యులు అని, శూద్రులు అనేటువంటిది వారు చేసేటువంటి పనులు, వారి యొక్క లక్షణాలను ఆధారంగా చేసుకొని వర్గీకరించబడ్డాయి అని. కానీ జన్మ అని కాకుండా, అంటే పుట్టినటువంటి పుట్టుక సంబంధం కాకుండా ఆయన చెప్తున్నారు ఇక్కడ ఈ వర్గీకరణ అనేటువంటిది, ఆ వర్ణాశ్రమ పద్ధతి అనేటువంటిది బ్రాహ్మణులని, క్షత్రియులు కానీ, వైశ్యులని కానీ, శూద్రులని కానీ, అంటే వారి లక్షణాలను బట్టి, అలాగే వారు చేస్తున్నటువంటి పనులను బట్టి ఇది వర్గీకరణ ఉన్నది అని చెప్తున్నారు. నా చేతే సృష్టించబడినది అయినా ఇంకా ఆయన చెప్తున్నారు, ఈ విధానమునకు నేను కర్తను అయినప్పటికీ నేను మార్పు లేని వాడని కనుక నన్ను అకర్తగానే తెలుసుకోవాలి. ఎందుకంటే ఆయన శాశ్వతంగా ఉండేటువంటి వాడు. సో అటువంటి ఆయనకు ఈ వర్గీకరణ అనేటువంటిది వారు చేసుకున్నటువంటి కర్మల ప్రకారంగా వచ్చినటువంటిది. సో కనుక ఆయన అకర్తగానే భావించాలి ఆయన్ని, ఆ భగవంతుణ్ణి అని, ఆ కృష్ణ భగవానుల వారిని అని చెప్తూ ఉన్నారు ఆయన. సో సాధారణంగా కృష్ణుడికి మనకు ఉన్నటువంటి వ్యత్యాసం చూస్తే, ఆయన మాయను నియంత్రించేటువంటి వాడు కృష్ణుడు. అలాగే కృష్ణుడి యొక్క రూపము శాశ్వతమైనది అని అలాగే మనం ఇక్కడ ఈ మాయలు, ప్రకృతి త్రిగుణాలు ఆయన ఆధీనంలో ఉంటాయి. మనము ఆ మాయ చేత నియంత్రించబడుతూ ఉన్నాం. పప్పెట్స్ లాగా, తోలుబొమ్మల్లాగా ఈ మాయ ఆడిస్తూ ఉన్నట్టు ఉంటే ఆయుతుంది. ఈ మాయను అధిగమించగలిగినప్పుడు మనకు ఆ భగవంతుడు జ్ఞానము కలుగుతూ ఉంటుంది, ఆ భగవంతుడిని తెలుసుకోవాలి. సో మన శరీరము తాత్కాలికమైనది అని తెలుసుకోవాలి. ఇంకా ఆయన చెప్తున్నారు, కిం కర్మ కిమ కర్మేతి కవయోప్యత్ర మోహితాః తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వాక్షసే శుభాత్. మరి ఇంకా ఆయన చెప్పి ఇంకా అంటున్నాడు, కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అని అర్థం చేసుకోవడంలో వివేకవంతులు కూడా తికమక పడుతున్నారు. కావున ఇప్పుడు నేను నీకు కర్మ రహస్యము వివరిస్తాను అంటూ ఆ భగవంతుడు దీనిని తెలుసుకోవడం ద్వారా నిన్ను నీవు భౌతిక బంధనముల నుండి విడిపించుకోవచ్చు. సో కాబట్టి ఆయన ఇక్కడ కర్మ రహస్యాలని వివరిస్తానని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, కర్మ రహస్యాలను గురించి అర్థం చేసుకోవడము చాలా క్లిష్టమైనది. అందుకే కర్మ, వికర్మ, అకర్మ ఈ మూడింటి యొక్క స్వభావాన్ని గురించి తప్పకుండా తెలుసుకోవాలి అని ఆయన ఇక్కడ చెప్తున్నారు. సో కర్మలు అనేవి 3 రకాలుగా వర్గీకరించబడినవి అని చెప్తారు శ్రీకృష్ణ భగవానుల వారి ప్రకారంగా. అవి సాధారణమైనటువంటి కర్మలు, వికర్మలు మరియు అకర్మలు అని చెప్తారు. సాధారణంగా కర్మలు అనేవి ఇంద్రియ నియంత్రణ మరియు చిత్త శుద్ధికి దోహదపడే విధంగా ఉండే శాస్త్ర విహితమైన మరియు మంగళప్రదమైనటువంటి పనులు, మనం చేసేటువంటి పనులు. అంటే ఇంద్రియాలను ఆధీనంలో ఉంచుకొని మంచి మనసుగా ఉండేటువంటి విధంగా ఉండి, శాస్త్రాలలో ఏదైతే అనుమతించబడినవో అలాగే ఇతరులకు ఇబ్బంది కలగకుండా మంగళప్రదం అంటే మంచిగా ఉండేటువంటివి పనులు ఏవైతే ఉన్నాయో అటువంటి పనులను సాధారణంగా కర్మలు అని చెప్పబడతాయి అని చెప్తారు. ఇక వికర్మలు, ఈ వికర్మలు అనేవి శాస్త్రముల చేత నిషేధించబడినవి అని చెప్తారు. ఇవి అశుభకరమైనటువంటి పనులు అని చెప్తారు. ఇవి హానికరమైనవి మరియు ఆత్మను అధపతనానికి దారితీసేవిగా ఉంటాయి. అంటే ఆత్మ ఇంకా పతనం చెందేటువంటి విధంగా ఉంటాయి ఈ వికర్మలు అని చెప్తారు. ఎందుకంటే అవి అమంగళకరమైనటువంటి పనులు, అంటే అశుభకరమైనటువంటి పనులు అని చెప్తారు వికర్మలు. ఇక
అకర్మలు అనేటువంటివి ఏంటంటే ఫలాసక్తి లేకుండా, అంటే మనం చేసేటువంటి పనులపైన ఆసక్తి లేకుండా, ఆ పనుల యొక్క ఫలాలపైన ఆసక్తి లేకుండా, ముఖ్యంగా కేవలము భగవంతుని యొక్క ప్రీతి కోసం, ఆ భగవంతుని యొక్క తృప్తి కోసం, ఆ విష్ణువు కొరకు ఏవైతే పనులు చేస్తూ ఉన్నామో అవి అకర్మలు అని చెప్పబడతారు. వీటికి కర్మ ప్రతిక్రియలు ఉండవు. ఈ అకర్మలకు అంటే భగవంతుని సంబంధంలో చేసేటువంటి పనులు ఏవైతే ఉన్నాయో వాటికి ఎటువంటి ప్రతిక్రియలు, ఎటువంటి బంధనాలు ఉండవు అని చెప్తారు. అంటే అవి ఈ జీవుణ్ణి బంధించవు అని చెప్తారు. అంటే భక్తి మార్గంలో ప్రయాణించేటువంటి వారికి భక్తి యుతమైనటువంటి సేవలు ఏదైతే ఉన్నాయో, పనులు ఏవైతే ఉన్నాయో అవి ఎటువంటి బంధనాలను కలిగి ఉంచవు అని, అవి ఆ జీవాత్ముని బంధించవు అని చెప్తూ ఉంటారు. సో కాబట్టి అవి ముక్తికి మార్గాలు అని చెప్తారు. సో సాధారణంగా అకర్మలు అంటే భగవంతుని సంబంధంలో చేసే పనులు, కర్మనంటే మనం సమాజంలో మంచి కోసం చేసుకునేటువంటి పనులు, ఇవి కూడా మన బంధనాలు కలిగిస్తాయి. ఎందుకంటే పుణ్యం వస్తుంది అనుకోండి, ఆ పుణ్య లోకాలకు వెళ్ళి పుణ్యాలను అనుభవిస్తూ ఉంటుంటాం. ఇక వికర్మలు అనేవి పాపకర్మలు అని చెప్తాము. ఇవి మన నరకానికి అంటే ఇంకా పతనం చెందే విధంగా చేస్తాయి తప్ప అవి ఆత్మ వృద్ధి చెందడానికి అంటే ఉన్నతమైనటువంటి స్థితికి చేరుకోవడానికి అవి దోహదపడవు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఎవరి యొక్క సమస్త కర్మలు భౌతిక సుఖాల వాంఛలకు అతీతంగా ఉంటాయో, మరియు ఎవరైతే తమ సమస్త కర్మల ప్రతిక్రియలను జ్ఞానాగ్నిలో భస్మం చేస్తారో, జ్ఞానం అనేటువంటి అగ్ని, ఈ జ్ఞానాన్ని అజ్ఞానము ఆవరించుకుంది అని ఇంతకుముందు చదువుకున్నాం. కాబట్టి వారు చేసేటువంటి పనుల యొక్క కర్మల యొక్క ప్రతిక్రియలు, ఫలాలు ఏవైతే ఉన్నాయో వాటిని ఆ జ్ఞానాగ్నిలో భస్మం చేస్తారో అట్టి వారు జ్ఞానోదయమైనటువంటి మునులచే పండితులుగా అనబడతారు. వారే పండితులు చెప్పబడతారు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ఇటువంటి జనులు అంటే ఆ పండితులుగా చెప్పబడేటువంటి జనులు తమ కర్మ ఫలములపై ఆసక్తి మమకారమును త్యజించిన పిదప ఎల్లప్పుడూ వారు తృప్తితో ఉంటారు అని చెప్తున్నారు. మరియు బాహ్య వస్తు విషయములపై ఆధారపడరు. అంటే ఈ భౌతిక విషయాలపైన వారు ఆధారపడరు అని చెప్తారు. కర్మలలో నిమగ్నమై ఉన్నా, అంటే వారు కర్మలు చేస్తూ ఉన్నా, ఎందుకంటే వారు చేసేవన్నీ కూడా ఆ భగవంతుని సంబంధంలో ఉంటాయి. సో కనుక వారు కర్మలలో నిమగ్నమై ఉన్నప్పటికీ కూడా వారు ఏమీ చెయ్యనట్లే అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, అప్రయత్నంగానే లభించిన దానితో సంతృప్తి చెంది, అంటే మనం కోరుకోకుండానే కొన్ని లభించాయి అనుకోండి, వాటితో తృప్తి పడాలి అని చెప్తారు. అలాగే అసూయ రహితులై ఎటువంటి అసూయ పరులుగా ఉండవద్దు అని చెప్తుంటారు. అలాగే వారు జీవన ద్వంద్వాలకు అంటే సుఖ దుఃఖాలు, లాభ నష్టాలు, మానావమానాలు వంటి ఆ ద్వంద్వాలకు అతీతులై ఉంటారో, అన్ని విధముల పనులు చేస్తూ ఉన్నా గెలుపు ఓటములను సమత్వ బుద్ధితో ఉండి వారు తమ కర్మల చేత బంధింపబడరు. అంటే ఎవరైతే లభించిన దానితో తృప్తి పడుతూ సుఖ దుఃఖాలలోనూ, లాభ నష్టాలలోనూ, మానవమానాలలోనూ వాటిని అతీతంగా ఉంటూ వాటికి ఎప్పుడూ కూడా ఎటువంటి ఇబ్బందులు, అంటే సుఖం వచ్చినప్పుడు బాగా ఉప్పొంగిపోకుండా, దుఃఖం వచ్చినప్పుడు కుంగిపోకుండా, లాభం వచ్చినప్పుడు ఒక రకంగా నష్టము, గౌరవం ఇచ్చినప్పుడు ఒక రకంగా అగౌరవం అయినప్పుడు అలా ఉండకుండా ఆ రెండింటిని కూడా అతీతులై ఉంటారో, అలాగే అన్ని విధాలమైనటువంటి పనులు చేస్తూ ఉన్న గెలుపు ఓటములను గురించి, ఆ గెలుపు వచ్చిన ఓటమి వచ్చిన సమత్వ బుద్ధితో దానిని స్వీకరించగలిగినటువంటి వారు ఎటువంటి కర్మ బంధనాలలో బంధించబడరయ్యా అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, యజ్ఞం యొక్క రహస్యమును తెలిసిన వారు దానిని ఆచరించి అమృత తుల్యమైన దాని శేషమును స్వీకరించి పరమ సత్యం దిశగా పురోగమిస్తారు. ఓ కురువంశ శ్రేష్ఠుడా, ఏ విధమైన యజ్ఞము చేయని వారు ఈ లోకంలో గాని పరలోకంలో గాని ఎటువంటి సుఖమును పొందజాలరు అని ఆయన, అంటే ఆ భగవంతుని సంబంధంలో చేసేటువంటి ఆ విషయాలను గురించి చెప్తున్నారు ఈ శ్లోకం. ఇంకా చెప్తున్నారు ఆయన, ఏవం బహువిధ యజ్ఞ
వితతా బ్రహ్మణో ముఖే కర్మజాన్ విద్దితాన్ సర్వాన్ ఏవం జ్ఞాత్వా విమోక్ష్యసే. సో ఇక్కడ ఆయన చెప్తున్నారు, ఈ వివిధ రకముల యజ్ఞాలు అన్నీ వేదముల యందు వివరించబడ్డాయి, అవి విభిన్న రకాల పనుల నుండి ఉద్భవించినవి అని తెలుసుకొనుము. ఈ జ్ఞానమే అంటే ఆ యజ్ఞాలన్నీ కూడా వివిధ రకాలైనటువంటి పనుల నుండి ఉద్భవించినవే. సో ఇంతకుముందు చెప్పారు, ఎవరి యొక్క విద్యుక్త ధర్మాన్ని వారు సక్రమంగా నిర్వర్తిస్తే అదే యజ్ఞం అవుతుంది అని చెప్పారు. సో కాబట్టి ఆయన అంటున్నారు ఇక్కడ, ఈ అన్ని కూడా ఈ వివిధ రకాలైనటువంటి యజ్ఞాలన్నీ కూడా వేదాల యందు తెలుపబడ్డాయ్యా అర్జున. అవన్నీ కూడా ఈ భిన్న రకాలైనటువంటి పనుల ఆ యజ్ఞాలన్నీ కూడా, ఆ వివిధ రకాలైనవన్నీ కూడా భిన్న రకాలైనటువంటి పనుల నుండి ఉద్భవించినవే అని తెలుసుకో. ఇది తెలుసుకున్నటువంటి ఈ జ్ఞానమే నీ యొక్క భౌతిక బంధన చిక్కుముడిని ఖండించి వేస్తుంది అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపధ్యేక్షంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. సో కాబట్టి మరి ఇవన్నీ తెలుసుకోవడానికి, జ్ఞానాన్ని పొందడానికి ఆయన చెప్తున్నారు, ఒక గురువుని ఆశ్రయించమని చెప్తున్నారు. సో గురువు యొక్క ప్రాముఖ్యతని ఈ శ్లోకంలో ఆయన తెలియచేస్తున్నారు. ఒక గురువుని చేరి సత్యమును నేర్చుకొనుటకు ప్రయత్నించు, వినయంతో ఆయనను ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేయుము. అటువంటి జ్ఞాని అంటే ఇక్కడ గురువు, జ్ఞానాన్ని పొందినటువంటి అటువంటి జ్ఞాని నీకు జ్ఞానోపదేశం చెయ్యగలడు. ఎందుకంటే అతను స్వయంగా యథార్థాన్ని దర్శించిన వాడు. సో ఇక్కడ అదే మహాత్ములు ఆచరించినటువంటి మార్గాలని ఇతరులు కూడా ఆచరిస్తారు. ఇక్కడ ద్వాపర యుగంలో సాక్షాత్తు ఆ దేవుడు జగద్గురు అయినటువంటి కృష్ణ భగవానుల వారు ద్వాపర యుగంలో ఆయన అవతారం తీసుకున్నప్పుడు, ఈ మానవ అవతారంలో వచ్చినప్పుడు ఆయన గురువుని ఆశ్రయిస్తాడు. సాందీపుని ముని దగ్గరికి వెళ్ళి ఆశ్రమంలో ఆ విద్యలన్నీ నేర్చుకున్నారు అని చెప్తారు. సో ఆ విధంగా ఆయన చెప్పడమే కాదు, ఆచరించినటువంటి వాడు ఆ కృష్ణ భగవానుల వారు. ఇంకా చెప్తుంటారు, ఈ గురువు నుండి పొందినటువంటి జ్ఞానం ఏదైతే ఉందో అది ఒకసారి గురువు ద్వారా జ్ఞానాన్ని పొందినట్లయితే, అంటే ఇక్కడ గురువు యొక్క ప్రాముఖ్యతను చెప్తున్నారు, అది మరలా భ్రమలో పడి మోహంలో పడిపోయే విధంగా చేయదు, పడనివ్వదు అని చెప్తున్నారు. అదే చెప్తున్నారు ఇక్కడ, ఓ అర్జున, ఆత్మదర్శి అయిన గురువు ద్వారా జ్ఞానోదయం సాధించిన పిమ్మట నీవు మరలా మోహంలో పడిపోవు. ఎందుకంటే ఈ జ్ఞాన ప్రకాశంతో నీవు సమస్త ప్రాణులు భగవంతుని అంశలే అని, అవి నాయందే స్థితమై ఉన్నాయి అని గ్రహిస్తావు. సో అంటే ఇక్కడ ఎవరైతే ఒక ప్రామాణికమైనటువంటి ఒక ఆత్మదర్శి అయినటువంటి గురువు ద్వారా జ్ఞానాన్ని పొందుతున్నారో, అలా పొందిన జ్ఞానము ఇక మరలా మోహంలో పడనివ్వకుండా చేస్తుంది అంటున్నారు. ఎందుకంటే ఆ జ్ఞాన ప్రకాశముతో ఈ సృష్టిలో ఉండేటువంటి జీవులన్నీ కూడా భగవంతుని యొక్క అంశలే అని నీవు తెలుసుకోగలుగుతావు. అలాగే అవన్నీ కూడా ఆ భగవంతుడి యందే స్థితమై ఉన్నాయి అని నీవు గ్రహించగలుగుతావయ్యా అర్జున అని చెప్తున్నారు. ఇంకా ఆ అంటే ఆ గురువు ద్వారా పొందినటువంటి జ్ఞానము ఇంకా చెప్తున్నారు, ఆయన కష్టాల సాగరాన్ని కూడా దాటిస్తుందయ్యా నీకు అని చెప్తున్నారు. అంటే ఆ జ్ఞానంలో స్థితుడై ఉన్నట్లయితే, ఆ గురువు నుండి పొందినటువంటి ఆ జ్ఞానంలో స్థితుడై ఉన్నటువంటి వాడు, ఆయన ఇంకా చెప్తున్నారు ఇక్కడ, అపిసేదసి పాపేభ్యః సర్వేభ్య పాపకృత్తమః సర్వం జ్ఞానప్లవేనైవ వృజినం సంతరిష్యసి. పాపులందరిలో పరమ పాపిష్టివారు అని పరిగణించబడిన వారు కూడా ఆధ్యాత్మిక దివ్య జ్ఞానము అనే పడవలో స్థితులై ఉండి ఈ ప్రాపంచిక భవసాగరాన్ని దాటిపోవచ్చు. అంటే ఆ గురువు ద్వారా పొందినటువంటి ఈ ఆధ్యాత్మిక జ్ఞానము, లేదా ఆధ్యాత్మిక గ్రంథాల ద్వారా పొందినటువంటి ఈ ఆధ్యాత్మిక జ్ఞానము అనేటువంటి పడవలో
స్థితుడై ఉండి ఆ పడవలో కూర్చున్నట్లయితే ఎటువంటి సాగరాన్నైనా మనం దాటవచ్చు. అలా కాకుండా నా అంతట నేను దాటుతాను అనేటువంటి భావనలో వస్తే ఆ సాగరాన్ని ఈదడం అనేటువంటిది కష్టం అవుతుంది. సో పడవలో కూర్చున్నట్లయితే సాధారణ మనము దాటిపోగలుగుతాం. సో అదే చెప్తున్నారు, ఈ ఆధ్యాత్మిక దివ్య జ్ఞానము అనేటువంటి పడవలో ఎవరైతే స్థితులై ఉంటారో వారు ఖచ్చితంగా ఈ భవసాగరాన్ని దాటిపోతారు అర్జున అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, ఆ దివ్యమైనటువంటి జ్ఞానము, ఆ ఆధ్యాత్మిక జ్ఞానం ఏదైతే ఉందో ఆ గురువు ద్వారా పొందినటువంటిది లేదా ఆధ్యాత్మిక గ్రంథాల ద్వారా పొందినటువంటి ఈ జ్ఞానము అన్ని పాపపు ప్రతిచర్యలను దాటిస్తుంది అని చెప్తున్నారు. ఓ అర్జున, మండే అగ్ని కట్టెలను బూడిద చేసినట్లుగా జ్ఞానాగ్ని కూడా భౌతిక కర్మల నుండి జనించే ఫలాలన్నింటినీ భస్మం చేయును. సో కాబట్టి ఆ జ్ఞానము, ఈ ఆధ్యాత్మిక జ్ఞానాన్ని ఒకసారి తెలుసుకున్నట్లయితే, ఆ జ్ఞానాన్ని ఇక్కడ ఆయన మండే అగ్నితో పోలుస్తున్నారు. ఆ మండే అగ్ని ఏదైతే ఉంది, ఎన్ని కట్టెలు అందులో వేసినా కానీ అన్నింటినీ కూడా బూడిద చేసేస్తూ ఉంటుంది. అలాగే ఆ పొందినటువంటి దివ్యమైనటువంటి జ్ఞానం ఏదైతే ఉందో ఈ భౌతిక కర్మల, ఈ భౌతిక ప్రపంచంలో మనం చేసినటువంటి కర్మలన్నింటినీ కూడా, ఈ కర్మల నుండి జనించినటువంటి ఫలాలన్నింటినీ కూడా భస్మం చేసేస్తుందయ్యా. అంటే ఆ ఫలాలు ఎటువంటి వాటి స్వభావాలను కలిగి ఉండకుండా చేసేస్తుంది, అంటే ఆ జీవుణ్ణి బంధింపకుండా చేసేస్తుంది అని చెప్తున్నారు. మరి ఎవరు దీనిని సాధించగలుగుతారు, ఈ జ్ఞానాన్ని పొందగలుగుతారు అనేటువంటిది ఈ శ్లోకంలో ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియః జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేణాధిగచ్చతి. దివ్య జ్ఞాన తత్పరుడై శ్రద్ధ విశ్వాసాలు కలవాడు తమ మనో ఇంద్రియముల నియంత్రణ అభ్యాసం చేసిన వారు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హుడవుతాడు. ఈ జ్ఞానాన్ని ఎవరు సాధించగలరు, ఎవరికి ఆ అర్హత ఉంటుంది అని చెప్తున్నారంటే, దివ్య జ్ఞాన తత్పరుడై ఆ జ్ఞానాన్ని తెలుసుకోవాలనేటువంటి జిజ్ఞాసుడై శ్రద్ధ విశ్వాసాలు ఉన్నటువంటి వాడు, అలాగే తన యొక్క మనస్సుని ఇంద్రియాలను నియంత్రణ అభ్యాసం చేసినటువంటి వాడు, వాటిని తన ఆధీనంలో ఉంచుకోగలిగినటువంటి వాడు ఈ దివ్యమైనటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హుడు అర్జున అంటూ చెప్తున్నారు. ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో, అంటే ఈ దివ్యమైనటువంటి జ్ఞానాన్ని పొందినటువంటి వారు అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారయ్యా అర్జున అంటూ చెప్తున్నారు. ఇంకా మరి ఈ జ్ఞానాన్ని ఎవరు పొందలేరు అంటే, ఈ ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని ఎవరు పొందలేరు అనేటువంటి దానికి ఆయన చెప్తున్నారు. అజ్ఞచ్చ శ్రద్ధదానచ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తి న పరో న సుఖం సంశయాత్మనః. జ్ఞానము విశ్వాసము రెండూ లేనివారు, మరియు అనుమానపడే స్వభావము కలవారు భగవద్విజ్ఞానమును పొందలేరు. అంటే ఈ దివ్యమైనటువంటి జ్ఞానాన్ని వారు పొందలేరు. జ్ఞానము విశ్వాసము లేనటువంటి మూర్ఖులు ఎవరైతే ఉన్నారో, ఎప్పుడు అనుమానపడే స్వభావం, ఏంటయ్యా ఆయన కృష్ణుడు నేనే దేవుడు అంటున్నాడు, ప్రధానికి నేనే అంటున్నాడు అనేటువంటి ఒక అనుమాన ధోరణిలో ఉంటుంటాం. నమ్మకం ఉండదు. ఏమన్నా భగవద్గీత చదివితే అన్ని పోతాయి అంటారు కదా, అవుతుందా లేదా? సో ఇటువంటి ఇలా అనుమానపడేటువంటి స్వభావము కలిగినటువంటి వారికి ఆ భగవద్జ్ఞానము అబ్బదు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, సందేహించే మనసు కల వారికి ఈ లోకంలో గాని పరలోకంలో గాని సుఖము ఉండదు. వాడుట్టి అనుమానపు పిచాచిరా అంటుంటాం కదా మనం. అనుమానం పొందేటువంటి వాడు ఎప్పుడు సుఖపడ్డట్టు చూడం మనం.
సో అదే చెప్తున్నారు ఇక్కడ మనకు భగవద్గీతలో బోధించబడుతుంది. సందేహించేటువంటి మనసు కలిగినటువంటి వారికి ఈ లోకంలో గాని పరలోకంలో గాని సుఖం ఉండదయ్యా అంటూ, ఈ అజ్ఞానులు, జ్ఞానం లేనటువంటి వారు, విశ్వాసం లేనటువంటి వారు, నియమ నిష్టలను పాటించినటువంటి వారు ఎవరైతే ఉన్నారో వారు ఈ దివ్యమైనటువంటి జ్ఞానము, ఈ భగవద్ విజ్ఞానాన్ని, ఈ దివ్య జ్ఞానాన్ని పొందలేరు అని చెప్తున్నారు. సో చెప్తూ ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆయన ఈ విధంగా ముగిస్తూ ఉన్నారు. తస్మాదజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం ఆతిష్టోత్తిష్ట భారత. అందువల్ల అజ్ఞానము నుండి నీ హృదయంలో తలెత్తిన సందేహాలను జ్ఞాన ఆయుధము ద్వారా ఖండించు. అంటే అర్జునుడు చెప్తున్నారు, నీకు అజ్ఞానం వల్ల నీ హృదయంలో అనేకమైనటువంటి సందేహాలు తలెత్తాయ్యా. అటువంటి ఆ సందేహాలను జ్ఞాన ఆయుధము ద్వారా ఖండించి వేయి. జ్ఞానాన్ని పొంది ఆ జ్ఞాన ఆయుధము ద్వారా నీలో కలిగినటువంటి ఆ సందేహాలు, మోహము, ఆ కరుణ, వాటన్నిటినీ కూడా ఖండించి వేయవయ్యా. ఓ భరత వంశస్థుడా, ఓ అర్జున, యోగలో స్థితుడవై యుద్ధము చేయలేము. సో ఇన్ని చెప్పి కూడా ఆయన మరలా ఆయన యొక్క కర్తవ్య ధర్మాన్ని మరలా గుర్తు చేస్తూ ఆయన చెప్తున్నారు. సో అజ్ఞానం వల్ల నీ హృదయంలో అనేకమైనటువంటి సందేహాలు వచ్చాయ్యా. అవన్నీ అడిగావు కదా, ఆ సందేహాలన్నిటినీ కూడా జ్ఞాన ఆయుధం ద్వారా ఖండించి వేయవచ్చు. కనుక నీవు జ్ఞానాన్ని పొందు. ఓ భరత వంశస్థుడా, యోగలో స్థితుడవై యుద్ధము చేయడానికి సన్నద్ధుడవు కావయ్యా అర్జున అంటూ ఆ అర్జున్ని కార్యోన్ముఖుణ్ణి చేయడానికి సిద్ధమవుతున్నారు కృష్ణ భగవానుల వారు ఇక్కడ. సో కాబట్టి మనలో కలిగేటువంటి ఈ సందేహాలన్నిటినీ కూడా మనము దాటడానికి, మనం ఈ కలియుగంలో మనం చేయడానికి మనకి ఉన్నటువంటి మహోన్నతమైనటువంటి ఉపాయం ఆ హరే కృష్ణ మహామంత్ర జపం. జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అండి.